떨어졌죠? 예. 여러분들 즐거우세요? 还是很开心吗？ 얼마나 즐거우세요? 有多开心呐、 소리가 좀 작은데요? 有点小声哦。 지금 얼마나 즐거운지 소리로 한번 표현해주세요. 大家用声音来表示一下你们现在有多开心好吗？ 지금까지 분위기 어떤가요? 우리 멤버들이 보기에. 团员们，你们觉得到现在的气氛如何呢？ 어때요? 非常好。 지금까지 분위기가요. 네. 저희 멤버들의 강렬한 퍼포먼스와 신나는 곡으로 계속 달려왔더라면 예. 이제 여러분들과 좀 함께해야 될 시간인 것 같아요. 그렇죠, 그렇죠. 到目前为止的舞台啊，如果是说以我们团员的热情跟很愉悦的表演来一直跑到现在的话，接下来呢，应该就要跟歌迷们一起有一所互动了。 얘기해주시면 안 돼요? 예. 跳舞吗？在楼梯没忘。医生，你就不能活泼一点吗？ 밝게 다시 한번 얘기해주세요. 那 밝게. 再一次要活泼一点哦。 지금까지 여러분들과 함께 퍼포먼스와 그리고 신나는 곡을 함께 했다면 이제부터는 함께해야 될 시간입니다. 좋아요. 예성 씨 그렇게 밝게 얘기해주세요. 예, 알겠습니다. 这样活泼啊！ 好笑。 여러분들 춤 잘 추시나요? 你们会跳舞吗？ 정말로요? 真的吗？ 내가 춤을 제일 잘 춘다 하시는 분 혹시 계신가요? 有没有人承认说自己是最会跳舞的？ 好的，我要请。 한 번만 무대 위로 모셔볼게요. 我想要邀请一位上舞台上。 이름 크게 만들어요. 그러면 다른 분들이 질투해서 안 돼요. 아니, 그렇게 춤을 좀 가르쳐드리면 안 되나요? 어제 안 했다고 우선 저희의 춤을 좀 보여드려야 될 것 같아요. 아니, 좀 같이 이 특식을 좀 안 까먹으시면 더 좋을 것 같아요. 해봐도 좋을 것 같아요. 해봐도 좋을 것 같아. 그치, 너 열심히 보시고 뭐. 여기 이시가 내려가자 하는 것 같아요. 한 번만! 올라오실 수 있나요? 穿粉红色衣服的，你可以上来吗？ 안 나오실 것 같은데? 네, 좀 잡아주세요. 旁边的可以扶他一下吗？ 이분과 직접 무대에서 안무 한 가지를 가르쳐 드릴 거예요. 想要跟他一起在台上教大家一个舞步， 같이 함께 따라해 주시면 됩니다. 大家就跟我们一起做就好了。 제가 늘 일을 크게 만들죠? 네. 굉장히 번거롭게요. 큰 것보다는 번거롭게 하시는 것 같아요. 그래서 저는 여러분들과 좀 가까이서 함께 하고 싶네요. 좋아요. 자, 올라오시네요. 자, 박수만 해주세요. 大家掌声鼓励。 이쪽으로 오셨으면 됩니다. 자, 일단 본인 소개를 좀 부탁드릴게요. 请你自我介绍一下好吗？ 很高，桃园，你只要讲就好了。我叫许林伟， 누구를 가장 좋아하시나요? 你最喜欢谁呀、 제일 좋아하는 멤버는 예성 씨. 예성 씨 춤 아시죠? 그럼요. 가르쳐 주시기 바랍니다. 那就由医生跟这位歌迷一起教大家跳舞。 여러분도 춤 함께 따라해 주시기 바랄게요. 大家也要一
어제 핸드폰 못 安 잡고. 对安对 은혁 씨랑 셋이서 잘하는데 설명을 잘 못해요. 자, 은혁 씨가 安对， 거기 서서 光放话掉 제가 了。 하면 두 분이서 따라하시는 거예요. 네, 알겠습니다. 자, 첫 번째 동작이에요. 第一个动作， 1, 2, 3, 4, 5, 6, 7, 8. 여기만. 그리고 可以， 왼손도 还有再来是左 2, 手。 3, 4, 5, 6, 7, 8. 자, 해볼게요. 那我们一起来哦。 5, 6, 7, 8. 둘이 영원히 함께 둘이 사랑을 할 때. 오케이. 잘했어요. 너무 잘했어요? 맹말라마. 네. 잘하고 계세요. 여기만. 자, 두 번째 동작입니다. 那第二个动作， 손을 앞뒤로 흔들고 박수. 手要前后的动，然后 앞뒤로 再 흔들고 박수. 然后再来再鼓掌。 네. 자, 해볼게요. 5, 6, 7, 8. 둘이 사랑을 할 때 둘이 영원히. 오케이. 했어요? 네, 했어요. 잘했어요? 네, 잘하고 계세요. 제가 계속 몇 점이에요? 몇 점? 지금까지 몇 점이에요? 한 25점. 你昨天来了吗？春天 자, 할게요. 叫什么？ 세 번째 동작입니다. 第三个动作， 여러분도 잘 아시는 大家也很熟悉的 쏘리쏘리 동작이에요. sorry sorry 的动作。 1, 2, 3, 4, 5, 6, 7. 하! 吓死谁啊？这是重点了， 하는 좀 방점맞게. 하! 이게 포인트예요. 这是重点哦。 하이까지.